हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे. హరే కృష్ణ అని అందరికీ 18 రోజుల్లో భగవద్గీత అవగాహన క్లాసులకి అందరికీ స్వాగతం. ఈరోజు మనం 3వ అధ్యాయం చూద్దాము. హరే కృష్ణ హరే రామ రామ రామ. ఇస్కాన్ శ్రీ శ్రీ రాధా గోవిందాలయం మ్యాంగ్లూరు కర్ణాటక వారి తరపున అందరికీ కూడా స్వాగతం. ముందుగా మంగళాచరణము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం येन తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం श्री राधा कृष्ण पादान सह गणललिता श्री विशाखान्वितांश्च. नमो ओं विष्णुपादाय कृष्ण प्रेष्ठाय भूतले श्रीमते भक्तिवेदांता स्वामिनिति नामिने. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. ఈరోజు తృతీయ అధ్యాయం. ఈ అధ్యాయం పేరు కర్మయోగం. యోగము అంటే భగవంతునితో సంబంధం అన్నమాట. అలాగే ప్రతి ఒక్క అధ్యాయానికి ఒక యోగము, కర్మయోగం అని, జ్ఞాన యోగం అని, ధ్యాన యోగం అని, ఇట్లా భక్తి యోగము, జ్ఞాన విజ్ఞాన యోగము, ఇట్లా నేమ్స్ ఉంటాయి అన్నమాట. ఈరోజు మనం కర్మయోగము ఈ 3వ అధ్యాయంలో భగవంతుడు ఏం చెప్పబోతున్నారో చూద్దాం. ఇప్పుడు మనకి మొదటి అధ్యాయంలో మనం చూసింది ఏంటి అంటే అర్జునుడు యుద్ధ భూమిలో వాళ్ళ యొక్క స్వజనులను చంపడం ఇది చెయ్యలేను నేను అని ఆయన చెప్పారనమాట. అలాగే ఆయన చెప్పడానికి కూడా 5 కారణాలు చెప్పారు. అలాగే వాటికి కృష్ణ భగవానుడు చెప్తూ ఉన్నారనమాట. నువ్వు నీ ధర్మమైన యుద్ధాన్ని చెయ్యాలి, నువ్వు శరీరానివి కాదు ఆత్మవి అని తెలుసుకోవాలి, నీ కర్మలన్నీ నువ్వు చెయ్యాలి అని నిన్న 2వ అధ్యాయంలో మనం చూసాము. ఈరోజు అర్జునుడు ఏం చెప్తున్నారు ఫస్ట్ అడుగుతున్నారు, అది చూద్దాం.
ఓం నమో భగవతే వాసుదేవాయ. అర్జున ఉవాచ జ్యాయసి చేత్ కర్మణస్తే మతా బుద్ధిర్జనార్దన తత్కిం కర్మణి ఘోరే మాం నియోజయసి కేశవ. అర్జునుడు పలికాడు, ఓ జనార్దన, ఓ కేశవ, కామ్యకర్మ కంటే బుద్ధియే మంచిదని నీవు భావించినచో నన్ను ఎందుకు ఈ ఘోరమైన యుద్ధమునందు వినియోగింపగోరుతున్నావు? వ్యామిశ్రేణేవ వాక్యేన బుద్ధిం మోహయసీవ మే తదేకం వద నిశ్చిత్య ఏన శ్రేయోహమాప్నుయాం. నీ ఉపదేశంతో నా బుద్ధి అయోమయంలో పడిపోయింది. దేని వలన అయితే నాకు అత్యుత్తమ శ్రేయస్సు కలుగుతుందో దయచేసి ఆ ఒక్క మార్గాన్ని నిశ్చయంగా ఉపదేశించుము. అంటే అప్పుడు అర్జునుడికి ఒక సందేహం వచ్చిందనమాట. ఎప్పుడైతే 2వ అధ్యాయంలో భగవానుడు చెప్పారో, నువ్వు బుద్ధియోగం అంటే ఏంటి? నువ్వు ఆత్మ, అంతేగాని శరీరం కాదు. నువ్వు శరీరాల గురించి ఇక్కడ ఆలోచిస్తున్నావు. నువ్వు నీ బుద్ధిని ఉపయోగించాలి. నువ్వు అంటే వీటన్నిటికీ కూడా ఆత్మ ఏం చేయదనమాట. మొత్తం కూడా శరీరాలతో ఇదంతా ఇక్కడ జరుగుతూ ఉంటుంది. కానీ నువ్వు ఆత్మ కాబట్టి నీకు వీటితో సంబంధం లేదన్నట్టుగా చెప్పారు. అలాగే మళ్ళీ ఏం చెప్పారు? కర్మను చేయమంటున్నారు. నువ్వు యుద్ధం చేయాలి. స్థితప్రజ్ఞుడిలాగా ఉండి నీ యుద్ధాన్ని నువ్వు చేయాలని చెప్పారనమాట. కాబట్టి అంటే నేను ఆత్మ అంటున్నావు, శరీరం కాదంటున్నావు. కాబట్టి నేను ఇవన్నీ చేయట్లేదు అంటున్నావు. త్రిగుణాలతోనే ఇవంతా జరుగుతుంది అంటున్నావు కాబట్టి అసలు నేను యుద్ధం చెయ్యాలా? చేయకూడదా? ఎందుకంటే బుద్ధియోగం గురించి ఆలోచిస్తే నేను యుద్ధం చేయకూడదు. ఒకవేళ కర్మయోగం అంటే నేను మళ్ళీ యుద్ధం చేయమంటున్నావు. కాబట్టి నాకేదో అర్థం కావట్లేదు. ఎంత చేసినా కూడా మళ్ళీ భగవంతుని యొక్క ప్రీతి అర్థం కోసమే చేయమంటున్నావు. దాంతో నీకు కర్మ బంధనం అనేది ఉండదని చెప్తున్నావు. ఎందుకంటే కర్మణ్యేవాధికారస్తే అని చెప్పారు కదా! కాబట్టి ఈ రెండిట్లో కూడా ఏది ఉత్తమమైనదో నాకు మళ్ళీ చెప్పు. ఎందుకంటే 2వ అధ్యాయంలో అర్జునుడు అడిగిన ఆ ప్రశ్నలకి భగవంతుడు సమాధానం చెప్పేశారు. కానీ ఇంకా మనలాంటి వాళ్ళ కోసం ఇంకా అడుగుతూ ఆయన భగవంతుడి నుంచి ఇంకా జ్ఞానాన్ని తెలుసుకోవడానికి ప్రయత్నిస్తున్నారనమాట. శ్రీ భగవానువాచ లోకేస్మిన్ ద్వివిధా నిష్ట పురా ప్రోక్తా మయా నఘ జ్ఞానయోగేన సాంఖ్యానాం కర్మయోగేన యోగినాం. శ్రీ భగవానుడు పలికెను, పాపరహితుడమైన ఓ అర్జున, ఆత్మానుభూతిని పొంద ప్రయత్నించు మానవులు 2 రకములని ఇంతకు ముందే చెప్పి తిని. ఒకరు దానిని జ్ఞానంతో కూడిన తాత్విక కల్పన ద్వారా, మరొకరు భక్తి యోగము ద్వారా దానిని అర్థం చేసుకుందరు. ఎలా అయితే 2వ అధ్యాయంలో చెప్పారో, కొంతమంది ఏమో నువ్వు ఆత్మ, శరీరం కాదు. అలాగే కొంతమంది ఏమో కర్మయోగం అంటే మన కర్మను మనం చేస్తూ ఉండాలి. ఇలా ఈ రెండిటి ద్వారా తెలుసుకుంటారు అని 2వ అధ్యాయంలో ఆల్రెడీ చెప్పాను అని చెప్తూ ఇంకా ఏం చెప్తున్నారంటే, కేవలము కర్మలు చేయనంత మాత్రాన మనిషి కర్మ బంధాలకు దూరంగా ఉండలేడు. అదేవిధంగా కేవలము కర్మ సన్యాసం ద్వారా కూడా పూర్ణత్వము లభించదు. అంటే కేవలము ఆ కర్మలు చేయకుండా ఉన్నంత మాత్రాన ఆ కర్మ బంధాలకి దూరంగా ఉండలేడనమాట. అదేవిధంగా కేవలం కర్మ సన్యాసం, ఆ కర్మలను వదిలిపెట్టేసి మొత్తం నేను ఆత్మని కాబట్టి నేను ఇటువంటి కర్మలు ఏం చేయవలసిన అవసరం లేదు అనే ఆ కర్మలను వదిలిపెట్టేయడం కూడా కరెక్ట్ కాదు అని చెప్తున్నారు. నహి కశ్చిత్ క్షణమపి జాతు తిష్టత్య కర్మకృత్ కార్యతే హ్యవశః కర్మ సర్వ ప్రకృతిజైర్గుణైః. ప్రతి ఒక్కడు ప్రకృతి గుణాల ప్రభావాలకు లోనై అవశుడై కర్మలు చేస్తూనే ఉంటాడు. కర్మలు చేయకుండా ఎవడు ఒక క్షణం కూడా ఉండలేడు. అంటే మనం ఈ భౌతిక లోకంలోకి వచ్చిన దానివల్ల, అంటే ఈ భౌతిక సంసారంలో ఉన్నదాని వల్ల, ఆత్మ అనేది ఈ భౌతిక కర్మలతో కలిసిన దానివల్ల మనం ఈ ప్రకృతి త్రిగుణాలకు లోనవుతూ ఉంటాం అనమాట. అంటే కర్మలు చేయకుండా ఉండలేము. ఇప్పుడు మనకి ఎగ్జాంపుల్గా ఏంటంటే, ఇప్పుడు పిల్లలు స్కూల్కి వెళ్తారు. వెళ్ళిన తర్వాత అక్కడ టీచర్లు కానీ లేకపోతే వాళ్ళ ఫ్రెండ్స్ కానీ ఎలా బిహేవ్ చేస్తున్నారో వాళ్ళు కూడా ఇంటికి వచ్చి అలాగే కొంత ఇమిటేట్ చేస్తూ ఉంటారనమాట. ఏంటంటే సహవాస దోషం అంటాం కదా, అట్లా వాళ్ళతో తిరగడం వల్ల వాళ్ళ యొక్క లక్షణాలు ఇంట్లో మనకి చూపిస్తూ ఉంటారనమాట. అలాగే మనం ఏంటంటే ఈ సంసార బంధనాల్లోకి, ఈ భౌతిక లోకంలోకి వచ్చిన దానివల్ల మనం కూడా వీటికి అనుసరిస్తూ బిహేవ్ చేస్తూ ఉంటాం అనమాట. అదేవిధంగా మనం ఈ భౌతిక ప్రకృతిలో మన ప్రవర్తన
ఏమీ చేయకుండా మనం ఒక క్షణం కూడా ఉండలేము. మన ప్రవర్తన ఎలా ఉన్నా కూడా మనం ఏదో ఒకటి చేస్తూనే ఉండాలి. ఏమీ చేయకుండా కర్మ సన్యాసం తీసుకొని మనం ఉండలేము. कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते. కర్మేంద్రియములను అదుపులో ఉంచిన మనసులో మాత్రం ఇంద్రియ విషయములపైనే ఆలోచన చేస్తూ ఉండేవాడు తనని తానే మోసం చేసుకునే మిథ్యాచారి అనబడతాడు. అంటే ఇంద్రియాలను బలవంతంగా నియంత్రించుదామనుకుంటారనమాట. కానీ పైకి అలా నియంత్రించినట్టు కనపడతారు. లోపల మాత్రం ఆ విషయాల పైన వాళ్ళ యొక్క ఆ భోగలాలస అలాగే ఉంటుంది. ఇక్కడ చూడండి ఏంటంటే అంతా వదిలేసి సన్యాసం తీసుకుని వచ్చినట్లుగా ఉన్నారు. కానీ ఆయన అంటే ఫోనులో మాట్లాడుతూ ఉన్నారు. అలాగే ఒక చేతిలో సిగరెట్ కమండలం పట్టుకుని ఉన్నారు. అంటే ఏంటంటే ఇంకా భోగమైన విషయాల పట్ల ఆయనకి ఇంకా ఆ మోహం అనేది పోలేదు. అంటే తనని తానే మోసం చేసుకుంటూ ఉంటారనమాట. అటు గృహస్థుగాను ఉండరు, ఇటు సన్యాసం తీసుకుని ఇటువంటి పనులు అంటే ఇంకా ఆ వ్యసనాల్ని ఆయన వదలలేకపోయారనమాట. అంటే ఇంద్రియాలను బలవంతంగా నియంత్రించినా కూడా అవి లోపల వాటి యొక్క ఇంద్రియార్థాలు వాటిని ప్రేరేపిస్తూ ఉంటాయి. ఇంతకుముందు చేసిన ఆ కర్మల వైపు వాటిని ప్రేరేపిస్తూ ఉంటాయి అన్నమాట. ఉదాహరణకి ఏంటంటే విశ్వామిత్రుడు ఆయన కూడా పూర్తిగా బ్రహ్మర్షి అవుదామని గొప్ప తపస్సు చేయడానికి వెళ్తారు. కానీ మేనక ఎప్పుడైతే వచ్చి డిస్టర్బ్ చేస్తుందో ఆయన డిస్టర్బ్ అయిపోతారనమాట. ఇలా ఒక ఇంద్రియాలకి మళ్ళీ ఆయన బద్ధుడైపోతారనమాట. అలాగే కపట సన్యాసి అంటే మనసులో ఇంద్రియ విషయాల గురించి ఆలోచించే వారికన్నా ఇట్లా ఇట్లా బయటికి వెళ్ళిపోయి ఇట్లా ఉండే వాళ్ళకంటే కూడా గృహస్థుగా ఉండి నిజమైన కర్మను చేస్తూ అంటే భగవంతుని యొక్క సేవలో కర్మలు చేస్తూ ఉండడము, లేకపోతే కర్మ బంధనానికి లోనవ్వకుండా ఉండడం, అంటే ఏం చేసినా కూడా ఫలితాలని ఆశించకుండా ఉండడం, ఇటువంటివి చేసేవాళ్ళు గృహస్థులో ఉన్న వాళ్ళు కూడా వాళ్ళు నిజమైన సన్యాసులని చెప్పబడతారు ఇక్కడ. యస్త్వింద్రియాణి మనసా నియమ్య రభతే అర్జున కర్మేంద్రియైః కర్మయోగం అసక్తః స విశిష్యతే. ఓ అర్జున, మరొక ప్రక్క శ్రద్ధావంతులు మనసుతో కర్మేంద్రియములను అదుపు చేసి ఫలాపేక్ష లేకుండా కర్మయోగంను ప్రారంభిస్తే నిజంగా ఎంతో శ్రేష్ఠులవుతారు. అంటే మొదట అడిగి ఏంటి మనం వేయాల్సింది మన మనసుతో గనక మన ఇంద్రియాలను అదుపు చేసి మన కర్మలని మనం చేయగలిగితే కర్మయోగం అక్కడ మొదలవుతుందన్నమాట. అప్పుడు అది నిజమైన శ్రేష్ఠులు అవుతారు వాళ్ళు. అటువంటి వాళ్ళు నిజంగా శ్రేష్ఠులు అవుతారు. ఇక్కడ చూడండి, ఈయన ఏంటంటే ఒక రాజు అనమాట. కానీ ఎప్పుడైతే భగవంతుని యొక్క రథయాత్ర చేయడానికి సిద్ధం చేస్తూ ఉంటారో స్వయంగా ఆ రాజే ఇదంతా కూడా క్లీన్ చేస్తూ ఉంటారు రోడ్డు. అంటే భగవంతుని యొక్క సేవలో ఆయన యొక్క అహాన్ని కూడా, అంటే నేను గొప్ప రాజుని అనేది కూడా లేకుండా ఆయన భగవంతుని సేవలో కర్మలు చేస్తూ ఉన్నారు. యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మ బంధనః తదర్థం కర్మ కౌంతేయ ముక్త సంగ సమాచర. విష్ణువు కొరకు యజ్ఞ రూపంలో చేసే కర్మను చేయాలి, లేనిచో ఈ భౌతిక జగత్తులో కర్మ బంధకారకమవుతుంది. అందుకే ఓ కుంతి కుమారుడా, నీకు నిర్దేశింపబడిన విధులను వాటి ఫలితములపై ఆసక్తి లేకుండా విష్ణువు తృప్తి కోసం నిర్వర్తించుము. అంటే ఇక్కడ లోకోయం కర్మబంధన అవుతుందన్నమాట. అంటే మనం ఏం చేసినా కూడా అది కర్మబంధనం అవుతుంది. ఎలా? విష్ణువు కోసం చేయకపోతే అది కర్మబంధనం అవుతుంది. అందుకే ఓ కౌంతేయ, నువ్వు నీ తృప్తి కోసం కాకుండా విష్ణువు తృప్తి కోసం కర్మలను చేయాలి. మనం చేసే ఏ కర్మైనా అంటే అది కూడా యజ్ఞమే. అందుకే ఇక్కడ యజ్ఞార్థాత్ అన్నారు. మనకి సత్యయుగంలో తపస్సు అనమాట. అలాగే త్రేతాయుగంలో యజ్ఞాలు చేసేవాళ్ళు. అలాగే ద్వాపర యుగంలో అర్చించేవాళ్ళు అనమాట. అలాగే ఈ కలియుగంలో ఏంటంటే నామ సంకీర్తన, ఇదే మనకి కేటాయించబడిన యజ్ఞము. హరేర్నామ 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 ఇవ కేవలం కలౌ నాస్తియేవ గతిర్ అన్యథ. ఈ కలియుగానికి హరేర్నామ అంటే ఈ హరి యొక్క నామం తప్ప వేరే ఇంకొక ఉపాయం లేదు అని మనకి శాస్త్రాల్లో చెప్పబడింది అనమాట. అంటే మనం భగవంతుని యొక్క నామాన్ని యజ్ఞంలాగా చేస్తూ జపం, అలాగే సంకీర్తన యజ్ఞం అనేది ఈ యుగానికి కేటాయించిందనమాట. కాబట్టి మనం అది భగవంతునికి సమర్పించాలి. అలాగే మనకి కర్మ అనే దానికి 3 నిన్న మనం కూడా కొంత చెప్పుకున్నాం కదా. కర్మ, వికర్మ, అకర్మ అనమాట. అంటే
కర్మ అంటే వేదాల్లో చెప్పిన విధంగా కర్మలు చేయడం. దానికి కూడా కర్మ బంధనం అనేది ఉంటుంది. అంటే మనం పాపం చేస్తే దానికి సంబంధించిన ఫలితం మనం అనుభవించాలి. పుణ్యం చేస్తే మంచి పనులు చేస్తే దానికి సంబంధించిన ఫలితాన్ని మనం అంటే ఆ పుణ్యాన్ని తీసుకుని మనం దానికి కట్టుబడి ఉంటామన్నమాట. కానీ ఎప్పుడైతే భగవంతుడి కోసం కర్మ చేస్తామో దానికి కర్మ బంధనం అనేది ఉండదు. అంటే పాపం గాని, పుణ్యం గాని ఉండదు. అటువంటివి చేయాలి. కానీ మనం ఏమనుకుంటాము, ఏ విధంగా మనం ఎదుటి వారికి చెడు చేస్తామో అది మళ్ళీ మనకి కర్మ రూపంలో తిరిగి వచ్చిద్ది. అది మనల్ని విడిచిపెట్టదని మనం అనుకుంటాం. కర్మ కేవలం చెడుకే కాదు మంచికి కూడా ఉంటుందన్నమాట. ఉదాహరణకి మనం దానాలు చేస్తూ ఉంటాం. ఆ దానం తీసుకున్నవాడు నిజంగా ఆ దానానికి పాత్రుడా కాదా అని మనం తెలుసుకోలేము. దానివల్ల ఏం చేస్తాము, అతనికి అవసరమేమో అని మనం దానం చేసేస్తాం అన్నమాట. కానీ తర్వాత అతను గనక ఆ దానం తీసుకున్న అతను వాటిని సరైన కార్యాలకి ఉపయోగించకపోతే అతని యొక్క ఆ పాప ఫలితంలో కూడా మనం మళ్ళీ తీసుకుంటాము. అంటే ఆ ఫలితాన్ని మనం కూడా తీసుకోవాల్సి వస్తుంది. అలాగే నిజంగానే అతను పాత్రుడయ్యాడు. కానీ మనం ఏంటంటే గొప్ప కోసమో, ఈటి కోసమో చేశాము. దానికి మళ్ళీ పుణ్యం అనేది వస్తుంది. వచ్చే జన్మలో మనం తీసుకునేవాడిగా జన్మ తీసుకోవచ్చు. అతను ఇచ్చేవాడిగా జన్మ తీసుకోవచ్చు. ఎందుకు అంటే మనకు ఆ పుణ్యం అనేది ఉంది కాబట్టి మళ్ళీ మనం దాన్ని కంప్లీట్ చేసుకోవాలన్నమాట. అందుకే మనకి ఇంగ్లీష్లో కూడా చెప్తారు కదా, ఎవ్రీ యాక్షన్ దిస్ హ్యాస్ ఈక్వల్ అండ్ ఆపోజిట్ రియాక్షన్ అనమాట. అంటే ప్రతి చర్యకి కూడా ప్రతి ఒక్క చర్యకి కూడా మళ్ళీ ప్రతి చర్య దానికి ఈక్వల్ అండ్ ఆపోజిట్ రియాక్షన్ అనేది ఉంటుంది. కానీ అకర్మకి అంటే భగవంతుని యొక్క కార్యంలో ఎవరైతే కర్మను చేసి ఉన్నారో వాళ్ళకి మాత్రమే ఆ కర్మ బంధనం అనేది ఉండదు. ఉదాహరణకి మనం హనుమంతుడిని చూసాము. ఆయన లంకకి వెళ్ళి సగం లంకా నగరాన్ని దహనం చేశారనమాట. కానీ అది భగవంతుని యొక్క కార్యంలో చేశారు. ఆయనకి పాపం అనేది ఉందా? లేదు. అలాగే దుర్యోధనుడు ఆ లంకా గ్రహాన్ని తగలబెట్టించాడు. కానీ అది ఆయన స్వార్థం కోసం చేసుకున్నాడు. అది శాస్త్రాలకు విరుద్ధం. కాబట్టి ఆయన వికర్మ చేశాడు. దానికి సంబంధించి ఆయనకి అందుకే ఆతతాయి అనే పేరు అక్కడ వచ్చింది. సహయజ్ఞః ప్రజా సృష్ట్వా పురోవాచ ప్రజాపతిః అనేన ప్రసవిష్యద్వం ఏషవోస్త్విష్టకామధుక్. సృష్ట్యారంభమున సర్వజీవులకు ప్రభువైన వాడు మానవులను, దేవతలను విష్ణుపరమైన యజ్ఞములతో సహా సృష్టించి జగత్తునకు పంపి ఈ యజ్ఞములచే మీరు సంపన్నులు కండి. వీని ఆచరణము మీ సుఖజీవనమునకు మరియు బంధ విముక్తికి కావలసిన సర్వమును ప్రసాదిస్తుంది అని ఆశీర్వదించెను. దేవాన్ భావయతానేన తే దేవా భావయంతు వః పరస్పరం భావయంతః శ్రేయః పరమవాప్స్యత. యజ్ఞములచే ప్రసన్నులై దేవతలు కూడా మీకు ప్రీతిని కలిగిస్తారు. ఆ విధంగా మానవులు, దేవతల మధ్య పరస్పర సహకారంతో అందరికీ శ్రేయస్సు కలుగుతుంది. ఇష్టాన్ భోగాన్ హి భో దేవా దాస్యంతే యజ్ఞ భావితాః తైర్దత్తాన ప్రదాయేభ్యో యో భుంక్తేస్తేన ఏవ సః. యజ్ఞములు చేయటం వలన తృప్తి చెందిన దేవతలు జీవిత నిర్వహణకు అవసరమైన అన్నింటినీ ప్రసాదిస్తారు. తమకు ఇవ్వబడిన దానిని తిరిగి నివేదించకుండా తామే అనుభవించేవారు నిజానికి దొంగలే. అంటే ఇక్కడ ఏమని చెప్తున్నారు, భగవంతుడు ఎప్పుడైతే సృష్టిని ప్రారంభించారో అప్పుడు మనుషులని అలాగే దేవతలను కూడా పంపించారు. ఎందుకంటే యజ్ఞం చేయాలి, విష్ణువు కోసం యజ్ఞం చేయాలి. యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మబంధన అన్నమాట. అందుకు విష్ణువు కోసం యజ్ఞం చేయడానికి దేవతల్ని, మానవుల్ని పంపించారు. దానివల్ల ఏంటంటే బంధ విముక్తికి కావలసిన సర్వం కూడా లభిస్తూ ఉంటుంది. అలా యజ్ఞములు చేయటం వల్ల తృప్తి చెందిన దేవతలు ఈ జీవిత నిర్వహణకు అవసరమైన అన్నింటినీ ప్రసాదిస్తారంటే వాన, ఎండ, వెలుతురు ఇలా వీటన్నిటిని కూడా ఇస్తూ ఉంటారు. తమకు ఇవ్వబడిన దానిని తిరిగి నివేదించకుండా తామే అనుభవించేవారు నిజానికి దొంగలే. ఇక్కడ చెప్తున్నారు, యో భుంక్తేస్తేన ఏవ సహా. అంటే ఎవరైతే వాటిని తీసుకుంటారో అంటే వాటిని వాళ్ళకి సమర్పించకుండా, మళ్ళీ భగవంతునికి సమర్పించకుండా ఎవరైతే వాటిని తీసుకుంటారో వాళ్ళు నిజంగా దొంగలే అని చెప్తున్నారు. అందుకే ఇక్కడ భుంజతే త్వఘం పాప. యజ్ఞశిష్టాసినః సంతో ముచ్యంతే సర్వగిల్విషై భుజంతే తే త్వగం పాప ఏ పచంత్యాత్మకారణాత్. భుంజతే త్వఘం పాప అంటే ఆ పాపాన్ని తీసుకుంటున్నారు మొదట.
మొదట యజ్ఞములలో నివేదించిన ఆహారమునే భుజించే భగవంతుని భక్తులు అన్ని రకాల పాపాల నుండి విముక్తి పొందుతారు. వ్యక్తిగత అవసరాల కోసం ఆహారాన్ని తయారు చేసే ఇతరులు నిజానికి పాపాన్ని మాత్రమే తింటారు. అంటే మొత్తం భగవంతుడి నుంచే వస్తుంది. ప్రత్యక్షంగా ఆయనే భగవద్గీతలో చెప్పున్నారు. మొత్తం నా వల్లనే, అంటే ఈ మానవులు దేవతలు నా నుండే వచ్చారు. ఆ దేవతలు వాళ్ళకు కావాల్సిన సౌకర్యాలన్నింటినీ కూడా ఇవ్వడానికి నేనే పంపించానని చెప్తున్నారు. కానీ ఎవరైతే ఆ మొదట యజ్ఞంలో నివేదించిన ఆహారముని భుజిస్తారో వాళ్ళు భగవంతుని భక్తులు పాపాల నుండి రక్షించబడతారనమాట. కానీ ఎవరైతే ఇది నాది, ఇది నేనే అంటే సమర్పించకుండా, భగవంతునికి సమర్పించకుండా, లేకపోతే ఇది నాది, ఇది నేను సంపాదించుకున్నాను, ఇట్లా అంతా చేసే వాళ్ళు ఏంటంటే త్వగం పాప అంటున్నారు. అంటే వాళ్ళు పాపాన్ని మాత్రమే తింటున్నారు. అదేంటండి, మేము మరి నాన్ వెజ్ తినట్లేదు కదా, మరి ఇది కూడా తప్పేనా, అది ఎందుకు పాపం అవుతుంది అని చాలా మంది అనుకుంటారనమాట. ఎప్పుడైతే మనం ప్లాంట్స్ అంటే మొక్కలని వీటిని మనం కోస్తామో, అంటే అవి కూడా జీవులే కాబట్టి మనం వాటిని కూడా తీసుకుంటూ ఉంటాము. కానీ ఎప్పుడైతే భగవంతునికి సమర్పిస్తామో, ఇది నా యొక్క జీవనించడానికి నేను తీసుకుంటున్నాననే భావంతో మనం భగవంతునికి సమర్పించి ఎప్పుడు తీసుకుంటామో అది ప్రసాదం అవుతుందన్నమాట. అప్పటి వరకు అది భోగమే. కాబట్టి ఆ భోగించేవాడు, భోగాన్ని తీసుకునేవాడు పాపం తింటున్నట్లే అవుతుంది. కానీ ఎవరైతే భగవంతునికి సమర్పించి తీసుకుంటారో వాళ్ళు ఇక్కడ పాపాల నుండి విముక్తి పొందుతారు. అన్నాద్ భవంతి భూతాని పర్జన్యాదన్న సంభవః యజ్ఞాద్ భవతి పర్జన్యో యజ్ఞః కర్మ సముద్భవః. అన్నాద్ భవంతి భూతాని, దేహాలన్నీ కూడా ధాన్యంపై ఆధారపడి జీవిస్తాయి. పర్జన్యాద్ అన్న సంభవ, ఆ ధాన్యం ఎక్కడి నుంచి వస్తుంది, వర్షం వల్ల ఉత్పత్తి అవుతుంది. యజ్ఞాద్ భవతి పర్జన్యో, ఆ యజ్ఞాచరణ మూలంగానే వర్షం కురవగా యజ్ఞ కర్మ సముద్భవ, ఆ యజ్ఞము విద్యుక్త కర్తవ్యముల నుండి సంభవిస్తున్నది. ఇక్కడ ఏంటంటే మనం ఈ యజ్ఞ చక్రం అనేది చూడొచ్చు అనమాట. భగవంతుడి నుంచే వేదాలను వచ్చాయి. వేదాల్లో ఏమేమి చెయ్యాలి, ఎలా చెయ్యాలి అన్నీ ఉన్నాయన్నమాట. వాటి నుంచి మన కర్తవ్యాలు, వేదాల నుంచి మనం ఏం చెయ్యాలి, ఏం చేయకూడదు అనేది, వాటి వల్ల యజ్ఞం జరుగుతుంది. అంటే మనం చేసే ప్రతి కర్మ యజ్ఞమే. ఆ యజ్ఞాల నుంచి వర్షాలు, ఆ వర్షాల నుంచి ధాన్యము, ఆ ధాన్యం నుంచి మనకి ఆహారము, ఆ ఆహారం తీసుకున్న జీవులు మనం అది భగవంతుడు సమర్పించి మనం తీసుకోవాలి. అప్పుడు మళ్ళీ అది మనం భగవంతుడు సమర్పిస్తే ఇట్లా ఒక సైకిల్ అంటే యజ్ఞ చక్రం అనేది పూర్తవుతుంది. ఏవం ప్రవర్తితం చక్రం నానువర్తయతి యః అఘాయురింద్రియారామో మోగం పార్థ సజీవతి. అర్జున, ఈ విధంగా వేదాలచే నిర్ణయించబడిన యజ్ఞ చక్రమును జీవితంలో అనుసరించని వాడు నిక్కముగా పాపమయ జీవనమే గడుపుతాడు. కేవలము ఇంద్రియ ప్రీతికే జీవిస్తూ అట్టివాడు వ్యర్థముగా జన్మను గడుపుతాడు. ఎందుకు, ఈ మనకి వేదాలు నిర్ణయించబడి ఉంది ఈ యజ్ఞ చక్రం ఎలా జరుగుతుంది మొత్తం అనేది. కాబట్టి దాన్ని ఎవరైతే అనుసరించకుండా ఇది నాది, లేకపోతే వేదాలకి విరుద్ధంగా చేయడము, ఇటువంటివన్నీ ఎవరైతే చేస్తారో వాళ్ళు పాపమయ జీవనాన్ని గడుపుతుంటారు. ఎందుకంటే వాళ్ళు వాళ్ళ యొక్క ఇంద్రియాలని తృప్తిపరిచే పనిలో ఉండిపోతున్నారు. యద్యదాచరతి శ్రేష్టః తత్తదేవేతరో జనః స యత్ప్రమాణం కురుతే లోకస్తదనువర్తతే. గొప్ప వ్యక్తి ఏ పని చేస్తే సామాన్య జనులు దానిని అనుసరిస్తారు. ఉత్తమ కర్మల ద్వారా అతను నెలకొల్పిన ప్రమాణాన్ని ప్రపంచమంతా అనుసరిస్తుంది. ఇక్కడ ఏంటి, ఎవరైతే గొప్ప వ్యక్తి ఏ పనులైతే చేస్తూ ఉంటాడో సామాన్య జనులు అనమాట. ఎందుకంటే వాళ్ళు ఈ అంటే ఎగ్జాంపుల్గా మనకి సినిమా హీరోలను చూసి కొంతమంది ఇన్స్పైర్ అయిపోయి చేస్తూ ఉంటారు. వాళ్ళ యొక్క అంటే వాళ్ళు చేసే వీళ్ళు ఫాలో అవుతూ ఉంటారు. లేకపోతే పొలిటీషియన్స్ని ఇట్లా అనమాట. కాబట్టి గొప్ప వ్యక్తి ఏ పని చేస్తే మిగిలిన సామాన్య జనులు కూడా వాళ్ళు వాటిని అనుసరిస్తూ ఉంటారు. కానీ వీళ్ళందరూ కూడా గొప్ప వ్యక్తులా అంటే వాళ్ళు చేసే ఆచరణ ఏదైతే ఉందో దాన్ని చూసి మనం గొప్ప వ్యక్తులా కాదా అనేది గుర్తించాలన్నమాట. అలాగే ఉత్తమ కర్మ ద్వారా అతను నెలకొల్పిన ప్రమాణాన్ని ప్రపంచం అంతా కూడా అనుసరిస్తుంది. ఎప్పుడైతే ప్రభుపాదుల వారి యొక్క గురువు గారు భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ వాళ్ళు ఉన్నారో, ఆయన ఏం చెప్పారంటే ఈ దేశ ప్రజలందరూ కూడా పాశ్చాత్య దేశాలకు సంబంధించిన వాళ్ళను చూసి ఇన్స్పైర్ అవుతున్నారు. ఇండియాలో ఎవరైతే అమెరికాలో వాళ్ళు హెయిర్ స్టైల్ వాళ్ళు కొత్తగా ట్రై చేస్తే మన వాళ్ళు కూడా అంటే ఇక్కడ ఉన్న భారతీయులు కూడా వాళ్ళని చూసి ఫాలో అవ్వడం, అలాగే వాళ్ళు ధరించే దుస్తులు,
అలాగే వారిలాగా కళ్ళద్దాలు పెట్టుకోవడం, ఇటువంటివన్నీ కూడా ఆ రోజుల్లో నుంచి ఎప్పటి నుంచో కూడా, అంటే ఇప్పటికీ కూడా ఇంకా ఫాలో అవుతూనే ఉన్నారు. కాబట్టి నువ్వు వెళ్ళి ఆ పాశ్చాత్య దేశాలలో నువ్వు గనక ప్రచారం మొదలుపెట్టి అక్కడ వాళ్ళందరినీ కూడా కృష్ణ భక్తులుగా మార్చగలిగితే అప్పుడు ఆటోమేటిక్గా మన వాళ్ళందరూ కూడా అలా మారుతారు. కాబట్టి ఉత్తమైన వాళ్ళు, అంటే ఉత్తమైన వాళ్ళంటే ఎవరినైతే మనం ఉత్తమం అనుకుంటున్నామో వాళ్ళని చూసి మారిపోతూ ఉంటాం. కాబట్టి అప్పట్లో ఏంటంటే ట్రెండ్ ఇక్కడ మొత్తం వాళ్ళని చూసి నేర్చుకోవడం. ఇప్పటికి కూడా మనలో చాలామంది వాళ్ళని చూసి కూడా అనుసరిస్తూ ఉంటారు. కానీ వాళ్ళేం జేస్తున్నారంటే నుదిటిన తిలకం దిద్దుకుంటున్నారు. వైదిక దుస్తులను ధరించి హరే కృష్ణ మహామంత్రం జపిస్తూ ఇక్కడ మనకి భారతదేశంలో కనిపిస్తూ ఉన్నారు. అట్లాగే అక్కడ కూడా కొన్ని దేశాలలో కూడా ఎక్కడైతే ప్రభుపాదుల వారి యొక్క శిష్యుల్ని తయారు చేశారో వాళ్ళందరూ కూడా అక్కడ చాలా వరకు మార్పు తీసుకురాగలిగారనమాట. వాళ్ళందరూ కూడా భగవద్గీత, భాగవతము ఇవన్నీ కూడా చదువుతున్నారు, చదివిస్తున్నారు, ప్రచారం చేస్తున్నారు. కృష్ణ భక్తిని ఇంకా ఇంకా ముందుకు తీసుకెళ్తున్నారు. కాబట్టి అలా ఎవరైతే ఉత్తమమైన వాళ్ళు ఉన్నారో వాటిని మనం ఫాలో చేస్తూ ఉండాలి. ప్లీజ్ డోంట్ స్మోక్ అని టీచర్ చెప్తూ ఆయన స్మోక్ చేస్తుంటే వి విల్ డూ వాట్ యు డూ, నాట్ వాట్ యు సే. నువ్వు ఏదైతే చెప్తున్నావో మేము అది చెయ్యము. నువ్వు ఏదైతే చేస్తున్నావో మేము అది చేస్తాము. అంతే కదా! ఇప్పుడు ఇంట్లో కూడా ఏంటంటే తల్లిదండ్రులు ఏదైతే చెప్తూ ఉంటారు పిల్లలకి, ఇది చెయ్యి, అది చెయ్యి అని. కానీ ఎప్పుడైతే తల్లిదండ్రులు ఆచరిస్తూ ఉన్నారో, వాళ్ళు ఏదైతే చేస్తూ ఉన్నారో అది చూసి మాత్రమే పిల్లలు నేర్చుకుంటారు. కానీ మనము పిల్లల్నేంటంటే మీరు అది చేయొద్దు, ఇది చేయొద్దు, అలా ఉండు, ఇలా ఉండు అని మనం, అంటే ఎగ్జాంపుల్‌గా మనం మొబైల్ తీస్తాం. మొబైల్ తీసేసి ఎంతసేపు మనం మొబైల్ చూస్తూనే ఉంటాం. యూట్యూబ్ అనో, ఇన్‌స్టాగ్రామ్ అనో, అంటే ఇప్పుడు సోషల్ మీడియా బాగా విస్తృతి చెందిందనమాట. ఇట్లా మనం చేస్తూ ఉంటూ వాళ్ళని మాత్రం నువ్వు మొబైల్ చూడొద్దు, టీవీ చూడొద్దు, అది కరెక్ట్ కాదు, ఇది కరెక్ట్ కాదని మనం వాళ్ళకి చెప్పాలని చూస్తూ ఉంటాం. కానీ వాళ్ళేంటంటే మనం చేస్తున్నది చూస్తూ ఉంటారు. మనం చెప్పేది వాళ్ళు వినరు. సహజమైన నాయకులు జాగ్రత్తగా వ్యవహరిస్తారు. తల్లిదండ్రులు, ఉపాధ్యాయులు, దేశాధినేతలు మొదలైన వారు ఎవరైతే నిజమైన నాయకులు ఉన్నారో వాళ్ళు చాలా జాగ్రత్తగా ఉంటారు. ఎందుకంటే వాళ్ళని చూసి లోకమంతా కూడా అనుసరిస్తుంది కాబట్టి. కాబట్టి మీ నాయకుడిని జాగ్రత్తగా ఎంచుకోండి. ప్రభుపాదుల వంటి విశ్వసనీయమైన భక్తులను లేదా వేదాలు తెలిపినటువంటి వ్యక్తులను ఎంచుకోవాలి. ఎవరైతే వేదాలు అంటే ప్రామాణిక ఆధ్యాత్మిక గురువుని ఎంచుకోవాలి. ఎవరిని పడితే వాళ్ళని గురువుగా అనుకోవడము, మహాత్ముడిగా అనుకోవడము అదంతా కూడా కరెక్ట్ కాదు. न मे पार्थास्य कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि. ఓ పార్థ, ముల్లోకాల్లోనూ నేను చేయవలసిన పని ఏమీ లేదు. నాకు లేనిది కానీ కావలసింది కానీ ఏమీ లేదు. అయినప్పటికీ విద్యుక్త కర్మలను నిత్యము నిర్వర్తిస్తూనే ఉన్నాను. అర్జునుడు ఏమన్నాడు? నేను యుద్ధం చేయలేను, ఈ యుద్ధాన్ని మొదలుపెట్టి నేను ఇక్కడి నుంచి వెళ్ళిపోతానని చెప్పారు. కానీ భగవంతుడు ఏం చెప్తున్నారు? నువ్వు యుద్ధం చెయ్యాలి. మనకి బయట ఏం ప్రచారం జరుగుతూ ఉంటుంది? భగవద్గీత చదువుతున్నావా? లేకపోతే నువ్వు భగవద్గీత వింటున్నావా? అంటే నువ్వు సన్యాసం తీసేసుకుంటావా? లేకపోతే ఇంటిని వదిలిపెట్టేసి వెళ్ళిపోతావా? ఇలా మాట్లాడుతూ ఉంటారనమాట. కానీ ఇక్కడ కృష్ణుడు చెప్తున్నదేంటి? ముల్లోకాల్లో ఆయన చేయవలసిన కర్మే ఏదీ లేదు. స్వయాన ఆయన దేవాది దేవుడు. కానీ ఆయన ఇక్కడ యశోదానందులకి సేవలు చేస్తూ ఉన్నారు తల్లిదండ్రులుగా ఉన్న వాళ్ళకి సేవలు చేస్తూ ఉన్నారు. ఆఖరికి ఆయన యొక్క పాదుకులు కూడా ఆయన నెత్తి మీద పెట్టుకుని తీసుకొచ్చి తండ్రికి ఇస్తున్నారనమాట. అలాంటి, అంటే నాకు చేయవలసిన కర్మలేమీ లేకపోయినప్పటికీ కూడా నేను ఇక్కడ ఈ మానవుడిగా ఇక్కడ ఈ అవతారం తీసుకున్న దానివల్ల ఇటువంటివన్నీ నిర్వర్తిస్తూ ఉన్నాడు. ఎందుకు? ఇందాక చెప్పుకున్నట్లుగా యద్యదాచరతి శ్రేష్ఠ అనమాట. ఎవరైతే ఉత్తములైన వాళ్ళు ఉన్నారో వాళ్ళని చూసి మిగతా వాళ్ళు ఆచరిస్తారు కదా. ఇది మన సాంప్రదాయం. మనం పెద్దలకి గౌరవం ఇవ్వాలి. ఇటువంటివన్నీ కూడా మన సాంప్రదాయం, మన సంస్కృతి. కాబట్టి ఇవన్నీ మనకి నేర్పిస్తూ ఉన్నారు. प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः అహంకార విమూఢాత్మ కర్తాహమితి మన్యతే. నిజానికి అన్ని కార్యములు కూడా ప్రకృతి త్రిగుణముల చేతనే చేయబడును. కానీ జీవాత్మ మిథ్యాహంకారంతో కర్మలను తానే చేస్తున్నానని తలుస్తాడు. అహంకారం విమూఢాత్మ కర్త అహం ఇతి మన్యతే. అంటే ఆ అహంకారం చేత ఆ మూఢాత్మ ఏమి ఉంటుంది? కర్తాహం ఇతి మన్యతే. ఇదంతా కూడా అహం నేనే చేస్తున్నాను అని అనుకుంటాడనమాట. మనలో ఆ దురహంకారం అనేది చాలా వరకు ఉంటుంది. ఇది నేనే చేస్తున్నాను, ఇది నా వల్లనే అవుతుంది, నేను కాకపోతే ఇది ఎవరు చేయలేరు అనుకుంటూ ఉంటారు. ఉదాహరణకి రావణాసురుడు, అతనికి ఉన్న శక్తితో ఆ పర్వతాన్నే ఎత్తేయవచ్చు అనుకున్నాడు. ఎప్పుడు?
శివుడిని కలవడానికి ఆ కైలాసం పక్క నుంచి, కైలాసం గిరి పక్క నుంచి వెళ్తూ శివుడిని దర్శిద్దాం అనుకున్నారనమాట. అయితే ఎప్పుడైతే ఆయన దర్శించాలనుకున్నారో నంది చెప్తారు, ఆయన ధ్యానంలో ఉన్నారు, తపస్సులో ఉన్నారు, అంటే ఆయన ఆ ఒక ముద్రలో ఉన్నారు, కాబట్టి ఇప్పుడు ఆయన్ని కలవడం కుదరదు, మీరు కాసేపు అయిన తర్వాత రండి, అప్పుడు కలవచ్చు అని చెప్తారు. కానీ ఈయనేమంటారు, లేదు నేను ఇప్పుడే కలవాలి, అసలు ఇట్లా కాకుండా నేను గొప్ప బలవంతుని కాబట్టి ఈ పర్వతాన్నే తీసుకెళ్లి నా లంకలో గనక పెట్టుకుంటే నేను ఎప్పుడంటే అప్పుడు శివుణ్ణి కలవచ్చు, శివుడితో మాట్లాడుకోవచ్చు అని. కానీ అది ట్రై చేద్దామని ఆ పర్వతం కింద చేతులు పెట్టి పర్వతాన్ని లేపుదామని చూస్తే ఆల్రెడీ శివుడు అంతా తెలుసు అనమాట ఆయనకి. ఎప్పుడైతే ఈయన అహంకారంతో ఉన్నాడో ఈ అహంకారాన్ని తగ్గించడానికి ఆయన ఒక కాలి బొటన వేలుతో కొంచెం అలా నొక్కగానే ఈయన ఘోరమైన రోదన చేస్తారనమాట. అందుకే ఆయన రావణ అని అంటారంట. కాబట్టి అదంతా కూడా నిజమైన అహంకారం, దురహంకారం అనమాట. ఇది నేనే ఏమైనా చేయగలను, ఇదంతా కూడా నేనే చేస్తున్నాను, నేను గొప్ప బలవంతుణ్ణి, ఇదంతా నా వల్లనే జరుగుతుంది, దీనికి నేనే కారణం అని అనుకుంటూ ఉండడం. కానీ ఇక్కడ జరిగేదంతా కూడా ఎప్పుడైతే ఇట్లా పపెట్స్, తోలుబొమ్మల ఆటలో కింద పైనుంచి తాళ్ళు ఎలా అయితే ఆడిస్తూ ఉంటే కింద తోలుబొమ్మలు ఎలా ఆడుతూ ఉంటాయో అలా ఈ త్రిగుణాలు ఈ జీవుల్ని అలా ఆ బంధనాల్లో బంధిస్తూ ఉంటాయి. శ్రేయాన్ స్వధర్మో విగుణః పరధర్మాత్ స్వనుష్ఠితాత్ స్వధర్మే నిధనం శ్రేయః పరధర్మో భయావహః. వేరొకరి ధర్మాలను పరిపూర్ణంగా నిర్వహించడం కంటే దోషంతోనైనా స్వధర్మాలను నెరవేర్చడం ఉత్తమము. ఇతరుల ధర్మాలను నెలకొనడం కంటే స్వధర్మ నిర్వహణలో నాశనమైనా కూడా మంచిది. ఎందుకంటే ఇతరుల మార్గమును అనుసరించడం ప్రమాదకరమైనది. అంటే మనం ఏదైతే ఉందో మన ధర్మాలు మనం నిర్వర్తించాలి. అవి కంప్లీట్‌గా మనం పర్ఫెక్ట్‌గా చేయకపోయినా పర్లేదు, అది ఉత్తమమైనదనమాట మన స్వధర్మం అనేది. కానీ ఇతరుల ధర్మాలలో మనం దాన్ని ఇంకా బాగా చేయొచ్చు అని అనుకున్నా కూడా అది మనకి మంచిది కాదు, అది ప్రమాదకరమైనదని తెలుసుకోవాలి. అథ కేన ప్రయుక్తోయం, ఇదంతా భగవంతుడు చెప్పిన తర్వాత ఇప్పుడు మళ్ళీ అర్జునుడికి ఒక డౌట్ వచ్చింది. అథ కేన ప్రయుక్తోయం పాపం చరతి పూరుషః అనిచ్ఛన్నపి వార్ష్ణేయ బలాదివ నియోజితః. ఓ వృష్ణివంశీయుడా, ఇష్టం లేకపోయినా మానవుడు దేని బలవంతం వల్ల పాపాలు చేస్తున్నాడు అంటే అలా చేయాలని అతనికి ఇష్టం లేదు, కానీ అతను దేనివల్ల ఈ యొక్క బంధనాల్లో కానీ ఈ అటాచ్మెంట్స్ లేకపోతే ఈ దురహంకారము, ఈ కోపము, ఈ అసూయ వీటిల్లో ఎలా బంధించబడుతున్నాడు అని ఆయన అడుగుతున్నారు. శ్రీ భగవానువాచ కామ ఏష క్రోధ ఏష రజో గుణ సముద్భవః మహాశనో మహాపాప్మా విద్యేనమిహ వైరిణం. శ్రీ భగవానుడు పలికెను, అర్జున అది కేవలము కామమే, అది రజోగుణం వల్ల కలిగి తరువాత క్రోధముగా పరిణమిస్తుంది. ఇదే ఈ ప్రపంచమును కబలించే పాపమయ శత్రువు. అర్జునుడు ఎప్పుడైతే ఇదంతా ఎందుకు జరుగుతుంది, నాకు ఇష్టం లేకపోయినా ఎందుకు జరుగుతుంది అని అడిగారో అప్పుడు భగవంతుడు ఇలా చెప్తున్నారు. మనకి ఇక్కడ మృగారి అనే ఒక వేటగాడు ఉంటాడనమాట. ఆయన ఏంటంటే ఆ అడవులో సగం సగం చంపి ఆ జంతువుల్ని హింసిస్తూ ఉంటాడు. పూర్తిగా చంపకుండా సగం సగం చంపి ఆయన వేట ప్రారంభించి వేటగా చేస్తూ ఉంటాడనమాట. ఒకసారి నారదుడు ఆ అడవిలో వస్తూ చూస్తాడు, అరే ఎవరు ఇట్లా చేస్తున్నారు, ఈ ఈ జంతువుల్ని చంపితే పూర్తిగా చంపాలి కదా, ఎందుకు ఇవి విలవిల్లాడిపోతున్నాయి, సగం సగం చంపి ఎవరు ఇలా చేస్తున్నారని చూస్తే అప్పుడు ఆ మృగారి అనే వేటగాడు వస్తాడు. వచ్చి నేనే చేస్తున్నానని చెప్తాడు. ఎందుకు ఇలా చేస్తున్నావు అని అడిగితే, నాకు మరి భుక్తి అంటే నా జీవనానికి నాకు ఇదే, ఇంకా నేను మరి నాకు ఆహారం కానీ నా కుటుంబానికి పోషణ కానీ ఇదే అని చెప్తాడు. సరే నువ్వు ఇలా అంటున్నావు కదా, మరి నువ్వు ఇదంతా కూడా పాపం అని తెలుసా నీకు, మరి పాపం చేస్తే దానికి నువ్వు తర్వాత శిక్ష అనుభవించాలి కదా, మరి నువ్వు ఎలా అయితే నా కుటుంబ పోషణ అంటున్నావు, మరి నువ్వు చేసే ఈ పాపానికి నీ కుటుంబ సభ్యులు కూడా పాపం తీసుకుంటారా, మరి వాళ్ళని అడిగావా అంటే లేదు ఇప్పుడే అడుగుతానని వెళ్ళి అడుగుతారు. అయితే అప్పుడు వాళ్ళు చెప్తారు, మాకేం సంబంధం, మమ్మల్ని పోషించాల్సిన బాధ్యత నీది, నువ్వు పాపం చేస్తున్నావో పుణ్యం చేస్తున్నావో మాకు తెలీదు, దానికి ఏదైనా ఉంటే నువ్వే అనుభవించాలి కానీ దాంతో మాకేం సంబంధం అంటారు. కాబట్టి ఎప్పుడైతే ఆ మాట చెప్పారో నారదమునికి ఇప్పుడైనా అర్థమైందా, నువ్వు ఇలా వీటిని చేయడం చాలా తప్పు, కాబట్టి నువ్వు ఏం చేయాలి, ఈ ధర్మమైన మార్గంలో ఉండు అని చెప్పేసరికి ఆయన సరే అని అదంతా కూడా అప్పటితో వదిలేస్తారు.
మళ్ళీ కొన్నాళ్ళ తర్వాత ఎప్పుడైతే నారద ముని వాళ్ళు వస్తారో అప్పుడు ఆయన ఆయన ఆసనం మీద కూర్చునే ముందు అక్కడ ఏమైనా చీమలు అవి ఇవి ఉన్నాయేమోనని శుభ్రం చేస్తారనమాట. అంటే ఆ చీమలు ఆయన కూర్చున్నా గానీ ఆయన కాళ్ళ కింద పడి మళ్ళీ ఏమన్నా నలిగిపోయి చనిపోతాయేమో అని. అంటే అంత గొప్ప మార్పు అనేది వస్తుంది. కాబట్టి ఒక్కవేళ ఇలా బలవంతంగా అంటే ఆయనకి అక్కడ వాటినన్నిటిని హింసించాల్సిన అవసరం లేదు. ఆయన ఏం చెప్తున్నాడు? కుటుంబ పోషణ అని చెప్తున్నాడు తెలియక. అంటే ఇది చేస్తేనే కుటుంబ పోషణ అనేది అనుకుంటున్నాడు. ఇలా ఎవరైతే అనుకుంటూ ఉంటారో వాళ్ళు ఆ పాపమయ జీవనంలోనే ఉంటూ ఉంటారు. ఒకవేళ కావాలని కాకుండా తెలియకుండా బలవంతంగా పాపం చేస్తే ఏమవుతుంది అని కృష్ణ అడిగినప్పుడు అది రజోగుణం వల్ల క్రోధంగా పరిగణించి ఆ క్రోధమే నిజమైన ప్రపంచాన్ని కబలించే పాపమయ శత్రువు. కాబట్టి ఆ కామము అంటే ఆ కోరిక అనేది ఎప్పుడైతే మొదలవుతుందో ఇది నేనంటే ధనం సంపాదించాలి, ఇంకా బాగా జీవించాలి, ఇదంతా ఎప్పుడైతే అనుకుంటూ ఉంటామో అక్కడి నుంచే స్టార్ట్ అవుతుంది. ధూమేనావ్రియతే వన్హిః యథా దర్శో మలేన చ యథోల్బేనావృతో గర్భః తథా తేనేదమావృతం. పొగ చేత అగ్ని, మురికి చేత అద్దము, గర్భం చేత పిండము కప్పివేసినట్లుగా జీవుడు ఈ కామం అంటే కోరిక యొక్క వివిధ దశలచే ఆవరించబడతాడు. భగవంతుడు ఇంకా చెప్తూ ఉన్నారు. ఎప్పుడైతే పొగ అగ్నిని కప్పివేస్తుంది, లోపల అగ్ని అనేది ఉందన్నమాట. ఇక్కడ చూస్తే మనం లోపల అగ్ని అనేది ఉంది, కానీ పైకి పొగ. ఇది ఒక రకంగా చెప్పాలంటే మానవ జన్మ ఇట్లా ఉంటుందన్నమాట. అంటే మనిషిలో ఏంటంటే నేను ఆత్మస్వరూపాన్ని శరీరాన్ని కాదు అని తెలుసుకునే బుద్ధి ఉంటుంది, ఆ జ్ఞానం కూడా ఉంటుంది. అదేవిధంగా పొగ దాదాపుగా అగ్నిని కప్పివేసి ఉంది. కొంచెం గనక ఆ అగ్నిని మనం రగిలించగలిగితే అప్పుడు ఆ అగ్ని బాగా అంటే ఇంకా బాగా మండగలుగుతుంది. అంటే ఆ జ్ఞానం అనేది మనలో గనక కొంచెం రగిలించగలిగిన అది గొప్పగా ఇంకా మండడం వల్ల మనకి పూర్తి జ్ఞానం అనేది వస్తుంది. అలాగే అద్దం మీద ఇంకేం చెప్పారు? మురికి చేత అద్దము అంటే అద్దం మీద దుమ్ము. ఇదేంటంటే జంతువుల లైఫ్. ఆ జంతువుల లైఫ్ ఏంటంటే ఏ రకంగా అయితే అద్దం మీద దుమ్ము పట్టుకుంటుందో అదే విధంగా జంతువులకి ఆత్మ సాక్షాత్కారం అని తెలుసుకోవడం చాలా కష్టం. మానవుల్లో అంటే ఆ జ్ఞానం కొంచెం వెలిగిస్తే అది వాళ్ళకి ఆ బుద్ధి ద్వారా తెలుసుకునే ఛాన్స్ ఉంది. కానీ వీళ్ళేంటి ఈ జంతువులు ఆ అద్దాన్ని ఎప్పుడైతే బాగా శుభ్రం చేయగలుగుతో అంటే బాగా ఈ జంతువులు ఎప్పుడైతే ఇంకా తెలుసుకోగలిగితే అది చాలా కష్టము. కానీ కొంత ఛాన్స్ అనేది ఉందన్నమాట. లాస్ట్‌ది గర్భం చేత పిండము కప్పివేసి పడినట్లుగా. ఇదేంటంటే ఈ చెట్లు అవి కదలలేవు. జంతువులైతే కదులుతాయి. ఇప్పుడు మనం కొన్ని జంతువులను చూస్తూ ఉంటాము. వాటికి కొంత జ్ఞానం అనేది మనం చూస్తూ ఉంటాం. కుక్కలు గాని, పిల్లులు గాని మన మధ్యనే ఉంటూ తిరుగుతూ ఉంటాయి. అట్లా ఆ జంతువుల లైఫ్‌లో కొంత జ్ఞానం అనేది ఏదో కొంత ఉంటూ ఉంటుంది. కానీ చెట్ల లైఫ్ వాటికేంటంటే చాలా కష్టంతో కూడుకున్నదనమాట. కాబట్టి వాళ్ళు ఆ గర్భంలో శిశువు మావి చేత కప్పబడి ఉంటుంది. అది ఆ మాయలోనే ఉండిపోవడం వల్ల ఆ బయట ప్రపంచం గురించి గానీ ఇదంతా తెలుసుకోవడం చాలా కష్టం అన్నమాట. కాబట్టి తక్కువ పాపాలు చేసిన వాళ్ళేమో మానవ జన్మ, ఇంకొంచెం ఎక్కువ పాపాలు చేసిన వాళ్ళేమో జంతు జన్మ, ఇంకా ఎక్కువ పాపాలు చేసిన వాళ్ళేమో చెట్లలాగా జన్మ వస్తుంది. కాబట్టి మానవ జన్మ అనేది చాలా దుర్లభమైనది. 84 లక్షల జీవరాశులలో ఉన్నాయి. వాటిల్లో ఉత్తమమైనది మహా అయితే 4 లక్షల జీవరాశులు ఈ మానవులన్నమాట. వాళ్ళలో వచ్చే జీవం అనేది ఎప్పుడో వస్తూ ఉంటుంది. అతి దుర్లభమైనది. ఇది మనం చాలా సార్లు కిందికి పైకి తిరుగుతూ ఉండడం వల్ల మానవ జన్మ అనేది వస్తూ ఉంటుంది ఎప్పుడో ఒక్కసారి. కాబట్టి కొన్ని కోట్ల జన్మల తర్వాత మళ్ళీ మానవ జన్మ వచ్చింది. దీనిని మనం దుర్వినియోగం చేసుకోకూడదు. ఒక సుడిగుండంలో గనక ఒక పుల్ల పడితే ఎలా అయితే తిరుగుతూ ఒకసారి పైకి ఇట్లా తిరుగుతూ మళ్ళీ కిందకి తిరుగుతూ ఉండిపోతుందన్నమాట. అట్లాగే మన లైఫ్ కూడా ఎక్కడెక్కడో జన్మలు తీసుకుని మానవ జన్మ ఎప్పుడో ఒకసారి వస్తుంది. దుర్లభ మానవ జన్మ అని చెప్తూ ఉంటారు. కాబట్టి నేను ఆత్మస్వరూపుడిని, భగవంతుని గురించి తెలుసుకోవాలి, నేను అతని యొక్క దాసుడిని అని తెలుసుకోవాలి. కాబట్టి కృష్ణ చైతన్యం ఒక్కటే ఈ కామం అనే శత్రువుని జయించడానికి ఏకైక మార్గము. ఈ కలియుగానికి ఇంకొక మార్గం అనేది లేదు. ఎందుకంటే మనం డబ్బులు సంపాదిస్తాము. ఎందుకు? మన అవసరాలు తీరేంత వరకు మనం సంపాదించుకుంటే చాలు. కానీ
ఎక్కువ మంది ఇంకా కావాలి, ఇంకా కావాలి, ఇంకా ఇంకా ఎక్కువ సంపాదించాలని సంపాదిస్తూనే ఉంటారు. దానివల్ల ఏం జరుగుతుంది? ఇప్పుడు పేదవాడు ఉన్నాడు. పేదవాడు కూడా ఆహారం తీసుకుంటాడు. దానికి కూడా కొంచెం కాస్ట్‌లీ ఆహారం తీసుకుంటాడు. పేదవాడు నిద్రపోతాడు. కాకపోతే దానికి కూడా కొంత హ్మ్, పెద్ద పెద్ద మంచాల మీద లేకపోతే పెద్ద పెద్ద భవనాల్లో జీవిస్తూ ఉంటాడు. రక్షణ, రక్షణ కూడా ఏంటంటే అందరికీ అంటే వీళ్ళకి వసతి ఉంటుంది. వాళ్ళకి వసతి ఉంటుంది. ఇంకా మైథునం. ఇప్పుడు పేదవాడికి పిల్లలు పుడతారు. ధనికుడికి కూడా పిల్లలు పుడతారు. ఆ విధంగా చూసుకుంటే జంతువులు ఇంకా ఎక్కువగా కూడా పిల్లల్ని పుట్టిస్తూ ఉంటాయి. కాబట్టి ఆహారము, నిద్ర, ఈ రక్షణ ఇదంతా కూడా పేదవాడికి జరుగుతూనే ఉంటుంది. ధనికుడికి జరుగుతూనే ఉంటుంది. అలాగే జంతువులు కూడా అన్నీ కూడా అంటే ఇప్పుడు జంతువులు కూడా ఏంటి వాటి యొక్క పిల్లలు ఏవైతే ఉన్నాయో వాటిని రక్షించుకుంటూనే ఉంటాయి. ఎట్లా అయితే మానవులు చేస్తూ ఉంటారో అవి కూడా వాటిని రక్షిస్తూ ఉంటాయి. కాబట్టి మానవ జన్మలో ఉన్నప్పుడు ఏంటంటే ఏవి చేయాలి, ఏవి చేయకూడదు అనేది తెలుసుకోవాలి. ఇంద్రియాణి మనోబుద్ధిః అస్యాధిష్టానముచ్యతే ఏతైర్విమోహయత్యేష జ్ఞానమావృత్య దేహినం. ఈ కామానికి ఇంద్రియాలు, మనస్సు, బుద్ధి ఆశ్రయాలని చెబుతారు. అది వీటి ద్వారా జ్ఞానాన్ని ఆవరించి దేహదారులకు మోహం కలుగజేస్తున్నది. మనకి ఈ కామానికి ఏంటంటే ఫస్ట్ ఇంద్రియాలు, తర్వాత మనస్సు, తర్వాత బుద్ధి, ఇవన్నీ కూడా ఈ ఆశ్రయాలన్నమాట. అది వీటి ద్వారా జ్ఞానాన్ని ఆవరిస్తుంది. అంటే మన పంచేంద్రియాలు ఉన్నాయి. కన్ను, ముక్కు, నోరు, చెవులు, చర్మము. ఇవేంటంటే ఒక 5 గుర్రాల్లాగా. మనం ఈ పిక్చర్‌లో చూస్తే ఇక్కడ ఈ 5 గుర్రాలు మన 5 పంచేంద్రియాల్లాగా. మనం చూస్తే ఈ గుర్రాలకి కట్టి ఉంచే తాళ్ళు ఏంటి అంటే పగ్గాలు, మనస్సన్నమాట. మైండ్. ఒక్కొక్క గుర్రాన్ని మనం వదిలేసాము అంటే, అంటే అవి అప్పుడు ఇష్టం వచ్చినట్లు వెళ్ళిపోతాయి. మనం ఎప్పుడైతే పగ్గాలు వదిలేస్తామో అవి ఇష్టం వచ్చినట్లు వెళ్ళిపోతాయి. అంటే మన కళ్ళు ఏవో చూడాలనుకుంటాయి. మన ముక్కు ఏదేదో వాసన చూడాలనుకుంటూ ఉంటది. మన చెవులు ఏవేవో వినాలనుకుంటూ ఉంటాయి. ఉదాహరణకి ఏంటంటే ఇప్పుడు చాలామంది ఏదేదో ప్రోగ్రామ్‌లు చూస్తూ ఉండుంటారు. కానీ మనమందరూ కూడా భగవద్గీత వింటున్నాము, భగవద్గీత చూస్తున్నాము, భగవద్గీత చదువుతున్నాము. కానీ భగవద్గీత 18 రోజులు గంట సేపు కూర్చోవాలి. వినాలి. కొంత అర్థమవుతుంది. అర్థం కావట్లేదు. కష్టమే. కానీ మనం చేస్తూ ఉన్నామనమాట. అలాగే అంటే మన ఇంద్రియాలను మనం కొంచెం కొంచెం ఈ యొక్క అంటే మంచి ఏదైతే ఉందో దీని వైపు మనం మళ్లించగలుగుతున్నాము. తర్వాత ఈ మనసనే కళ్ళెంతో గనక నియంత్రించకపోతే ఆ ఇంద్రియాలని అవి అధోగతి పాలు చేస్తాయి. అంటే వాటి ఇష్టం వచ్చినట్లు ఎటు పడితే అటు వెళ్ళిపోతాయి. అప్పుడు ఆ రథం అనేదే కూలిపోతుంది. కాబట్టి ఆ గుర్రాలు నడిపే వ్యక్తి ఎవరు అంటే బుద్ధి, ఆ ఇంటెలిజెన్స్. అవి మన ఎప్పుడైతే ఆ మైండ్‌ని కంట్రోల్ చేస్తూ ఉంటుంది బుద్ధి. ఆ మైండ్ ఈ గుర్రాల్ని అంటే ఈ సెన్సెస్‌ని మన ఇంద్రియాలని కంట్రోల్ చేస్తూ ఉంటుంది. ఎప్పుడైతే మైండ్ వదిలేస్తుందో అప్పుడు బుద్ధి సక్రమంగా మైండ్‌ని చేతుల్లో పెట్టుకోవాలి. అలా కాకుండా బుద్ధి కూడా వదిలేసింది అంటే ఇంకా అదంతా కూడా ఇష్టం వచ్చినట్లు ఎటు పడితే అటు వెళ్ళిపోయి అధోగతి పాలు చెందుతారు. కాబట్టి మనం జాగ్రత్తగా ఉండాలి. మనకి అన్నిటికంటే పెద్ద శత్రువు ఏంటి అని చెప్తున్నారు? మైండ్. మైండ్‌ని ఎప్పుడైతే మనం కంట్రోల్‌లో పెట్టగలుగుతామో మనసుని, అప్పుడు ఈ గుర్రాలు కంట్రోల్‌లో ఉంటే, అప్పుడు బుద్ధి సరిగా మైండ్‌ని మైండ్‌ని పర్ఫెక్ట్‌గా నడిపించగలుగుతుంది. అప్పుడు ఆ సోల్ అనేది నిజమైన తత్వాన్ని తెలుసుకొని, తన యొక్క ఆహ్, అంటే ఎక్కడికైతే వెళ్ళాలో అక్కడికి చేరుకుంటుంది. ఇక్కడ చూస్తే మనం మళ్ళీ అదే చెప్తున్నారు. ఇంద్రియ భోగ వస్తువులు మొదటిది. అంటే మనం ఇక్కడ ఇక్కడ చూస్తే నేను మద్యాన్ని తీసుకోవాలి, లేకపోతే సిగరెట్ తాగాలి. ఇట్లా ఇంద్రియ భోగ వస్తువులనమాట. నేను అది అనుభవించాలి, ఇది అనుభవించాలి. ఏ చిన్న కోరిక వచ్చినా కూడా అది ఇంద్రియ భోగ వస్తువుగానే. అప్పుడు అవి ఇంద్రియాలు వద్దకు వెళ్తాయన్నమాట. ఆ ఇంద్రియాలు గనక ఆ ఇంద్రియ భోగ వస్తువుని కంట్రోల్ చేయగలిగితే సరే. లేకపోతే అప్పుడు ఆ ఇంద్రియాలు సరే ఆ కళ్ళను చూడనిద్దాము, ఆ చెవుల్ని విననిద్దాము, అది తాగుదాము, ఇది తాగుదాము ఇట్లా వదిలేస్తాయి. అప్పుడు మనసు కంట్రోల్ చేయాలి. అది కరెక్ట్ కాదు అని. కానీ మనసు కూడా సరే ఒక్కసారిగా అంటున్నావు కదా! సరే చేద్దాము అని అన్నప్పుడు బుద్ధన్నా కంట్రోల్ చేయాలి. ఇది కరెక్ట్ కాదు అని మనసుని కంట్రోల్ చేయాలి. కానీ బుద్ధి కూడా వదిలేస్తే అప్పుడు ఇంకా ఆత్మ అంటే జీవుడు అధోగతి చెందుతాడు. కాబట్టి ఆత్మ గొప్పది. ఆత్మ బుద్ధిని కంట్రోల్ చేయాలి. బుద్ధి మనసుని, మనసు ఇంద్రియాలని
ఇట్లా కంట్రోల్ చేస్తూ ఉంటే ఆ కర్మేంద్రియాలు స్థూల శరీరం కన్నా ఉన్నతమని చెప్తున్నారు. కాబట్టి మనసు ఆ ఇంద్రియాల కన్నా ఉన్నతమైనది, మనసు కన్నా ఉన్నతమైనదేమో బుద్ధి, మరియు బుద్ధి కన్నా మరింత ఉన్నతమైనది ఆత్మ. ఏవం బుద్ధే పరం బుద్ధ్వా సంస్తభ్యాత్మానమాత్మనా జహి శత్రుం మహాబాహో కామరూపం దురాసదం. హరే కృష్ణ. ఓ మహాబాహులు కలవాడా, ఇలా బుద్ధి కంటే ఆత్మ గొప్పదని గుర్తించి బుద్ధితోనే మనస్సు నిలకడ చేసుకుని కామరూపంలో ఉన్న బలీయమైన శత్రువును సంహరింపము. ఈయనేంటంటే హరిదాస్ ఠాకూర్ అన్నమాట. ఈయన ఒక మహమ్మదీయ వంశానికి చెందిన వ్యక్తి. అయితే ఆయన రోజు భగవంతుని యొక్క నామాన్ని కీర్తిస్తూ ఉండేవాళ్ళు. హరే కృష్ణ హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆయన 2 గంటలు మాత్రమే రెస్ట్ తీసుకుంటూ ఉండేవాళ్ళు. అలాంటిది వాళ్ళ యొక్క మహమ్మదీయులు ఎవరైతే ఉన్నారో ఈయన్ని ఇదంతా కూడా ఈయన పాడు చేసేసాడు, మన ఈ మతం యొక్క ఇదంతా పాడు చేశాడని చెప్పి ఆయన వద్దకి ఒక వేశ్యని పంపిస్తారనమాట. ఆవిడ వెళ్ళి ఆయన ఎంత డిస్టర్బ్ చేద్దామని చూసినా, ఓకే ఓకే నీ కోరికను తీర్చాలి అంటే నాది ఈ ఇంకా జపం అవ్వలేదు, నేను భగవంతు యొక్క నామాన్ని కీర్తిస్తూ ఉన్నాను, ఇది అవ్వగానే నీ కోరిక నేను తీరుస్తాను అంటారు. కొంచెం సేపు వెయిట్ చేయమంటారు. అలా చేస్తూనే ఉంటారు కానీ ఆయన అవ్వదన్నమాట. అంటే ఎప్పుడైతే ఆయనది ఓకే ఇప్పుడు అయిపోయింది అని టైం చూస్తే ఈ రోజు సమయం అయిపోయింది అంటే మళ్ళీ రోజు మారిపోయింది, నేను మళ్ళీ భగవంతుని యొక్క నామాన్ని కీర్తించాలి, నాది ఇన్ని లక్షల సార్లు నేను మంత్రాన్ని జపించాలి, కాబట్టి నువ్వు మళ్ళీ రేపు రా అని చెప్తారు. ఆవిడ మళ్ళీ తర్వాత వెళ్తే మళ్ళీ వెయిట్ చేయమంటారు, మళ్ళీ రోజు మారిపోతుంది. ఇలా ఆవిడకి విసుగొచ్చేసి ఇంకా చెప్తుందనమాట, నాకు కూడా ఒక మాల ఇవ్వండి, నేను కూడా మీకులాగానే భగవంతు యొక్క నామాన్ని కీర్తిస్తూ ఉంటానని. అప్పుడు ఆవిడ కూడా ఆ భగవంతు యొక్క నామాన్ని కీర్తిస్తూ గొప్ప భక్తురాలు కాగలిగింది. అంటే ఏంటంటే భగవంతుని యొక్క నామాన్ని ఎప్పుడైతే మనం ప్రార్థిస్తూ ఉంటామో అప్పుడు ఈ కామరూపంలో ఉన్న ఆ బలీయమైన శత్రువు కూడా సంహరింపబడుతుంది. అంటే ఆయనకి అసలు ఆ ఉద్దేశమే లేదు, కానీ ఆవిడని కూడా ఒక భక్తురాలుగా మార్చగలిగారు. ఈ శత్రువును ఎక్కడ ఎలా ఈ శత్రువును ఎక్కడ కనుక్కోవాలి, ఎలా ఓడించాలి? హరే కృష్ణ. మనకి ఇందాక చూసినట్లుగా కామం నివాసం ఉండే స్థానాలు ఏంటంటే ఇంద్రియాలు, మనసు, బుద్ధి. ఈ కామ నియంత్రణ ఎలా? ఆత్మజ్ఞానం, మనం ఆత్మని తెలుసుకోవాలి. ఆధ్యాత్మిక బుద్ధి, ఆ బుద్ధికి ఆధ్యాత్మికతని అంటే భగవద్గీత ఇలా మనసుని, ఇంద్రియాలని మనం నియమిత పద్ధతుల్లో గనక పెట్టగలిగితే ఆ ఆధ్యాత్మిక బుద్ధి అనేది వస్తుంది. అదే మనకి ఆధ్యాత్మిక బలం అవుతుంది. ఇంద్రియాలను నియంత్రించడం ద్వారా కామాన్ని జయించండి. మనసును హరినామ జపం చేయడంలో మరియు భగవద్గీత చదవడంలో నిమగ్నం చేయాలి. కాబట్టి మనకి ఈరోజు జీవిత పాఠం ఏంటి అంటే మనం ఇంద్రియాలను నియంత్రించాలి. ఎలా అంటే కామాన్ని జయించడానికి మనసునేమో హరినామ జపంలో పెట్టడం, భగవద్గీత, భాగవతం ఇటువంటివి చదవడము, వినడంలో మనం నిమగ్నం చేయగలిగితే అవంతా కూడా జరుగుతాయని చెప్తున్నారు. హరే కృష్ణ. పంచాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే.